2,450만원입니다. 랭글러 JK 3.6 스포츠 2도어 17년식 18년형 차량입니다. 강력한 빨간색 바디에 북미 범퍼가 장착되어 시선을 확 사로잡는 오프로드 차량이고요. 특히 이 차량의 포인트는 바로 미키 톰슨의 휠 타이어. 두툼한 타이어와 웅장한 휠 조합이 오프로드 감성을 제대로 살려줍니다. 사고 이력은 전혀 없습니다. 전 차주가 정기적으로 관리해온 완전 무사고 차량입니다. 실내 상태도 아주 깔끔합니다. 앞좌석은 물론 뒷좌석까지 사용감이 적고 2도어 모델이지만 뒷좌석 공간도 넉넉합니다. 주행거리는 7만 km입니다. 옵션을 보시면 후방 카메라와 감성적인 내비게이션, CD 기능까지 들어가 있고 블랙박스는 기본으로 장착돼 있습니다. 게다가 순정 느낌 가득한 키 시동까지 갖추고 있습니다. 트렁크 공간은 크지 않지만 실용성보다 간지를 원하신다면 충분하십니다. 오프로드 차량이지만 실제로는 멋내기용으로만 사용해 차량 상태가 정말 좋은 편입니다. 감성 좋은 오프로드 차량 가격은